నా పేరు పెట్టబడిన నా జనులు తమ్మును తాము తగ్గించుకొని ప్రార్థన చేసి నన్ను వెదకి తమ చెడు మార్గములను విడిచిన ఎడల ఆకాశము నుండి నేను వారి ప్రార్థనను విని వారి పాపమును క్షమించి వారి దేశమును స్వస్థపరచుదును నా ప్రియమైన దేవుని బిడ్డలారా ఎంత మంచి మాట దేవుడు మనతో మాట్లాడుచున్నాడు సొలొమోను అనే గొప్ప రాజు దేవునికి ప్రార్థన చేసి వచ్చి ఆయన తన పడక మీద నిద్ర చూస్తుండగా దేవుడు ఆయనకి కలలోకి వచ్చి మాట్లాడాడు వాన కురియకుండా నేను ఆకాశమును మూసివేసినప్పుడే గాని దేశమును నాశనము చేయుటకు మిడతలను సెలవిచ్చినప్పుడే గాని నా జనుల మీదకి తెగులు రప్పించినప్పుడే గాని వరేం చేయాలి నా పేరు పెట్టబడిన నా జనులు తగ్గించుకొని ప్రార్థన చేసి నన్ను వెదికి చెడు మార్గములను విడిచిన ఎడల స్వస్థపరుస్తాను వారిని క్షమిస్తానని దేవుడు వాగ్దానం చేసాడు అలనాడు సొలొమోను రాజుకి ఈనాడు మనతో మాట్లాడుచున్న దేవునికి ప్రార్థన చేద్దాం మన దేశము దేవుని చేత స్వస్థపరచబడును గాక క్షమించబడును గాక మనందరము దేవుని కృప పొందుకొని దైవ క్షమాపణ పొందుకొని వర్ధిల్లుదుము గాక స్వస్థత పొందుదుము గాక ఆమేన్.